안녕하세요. 오늘은 키크론 사용자와 비아 사용자를 위해서 키보드 사용자화하는 방법을 몇 가지 정리해서 가지고 왔어요. 근데 정리하다 보니까 4월에 키크론 런처가 나왔더라고요. 그래서 비아 간단히 살펴본 후에 키크론 공식 런처도 둘러봤습니다. 먼저 비아에 접속해야 하는데요. 따로 뭔가 설치할 필요는 없고 내 컴퓨터에 키보드를 연결하고 유저 비아.앱 사이트로 접속하거나 구글에서 비아를 검색해서 접속합니다. 이때 키보드가 연결되어 있다면 팝업으로 키보드 선택창이 뜨고 팝업이 안 뜨면 어서라이즈 디바이스 버튼을 누르면 팝업으로 키보드 선택창이 뜹니다. 그래서 연결되어 있는 내 Q11 키보드를 선택하면 해당 레이아웃이 자동으로 로드되게 됩니다. 일단 키맵을 수정하기 전에 백업을 해두는 게 좋아서 왼쪽 하단에 저장 아이콘을 눌러서 현재 상태를 백업해줍니다. 내 컴퓨터에 제이슨으로 저장을 해주고 키를 바꾼 후에 다시 백업 파일을 로드하면 기존 설정을 가지고 올 수 있습니다. 키 사용자화하는 방법인데요. 기본 키가 이미 다 잘 설정되어 있어서 거의 바꿀 일은 없지만 매크로 그리고 노브 이런 것들은 바꿀 수가 있잖아요. 그래서 테스트로 일단 레이어 1번에 넘버 패드를 설정해 보겠습니다. 레이어 1번을 선택하고 이 오른쪽 분리 키보드에 Y부터 콤마까지 1부터 9 그리고 스페이스 0 이렇게 설정을 해볼 건데요. 설정하는 방법은 굉장히 쉬워요. 여기 비어있는 Y 부분을 마우스로 선택하고 Y에 매핑할 숫자 1을 눌러주면 해당 키에 1이 설정됩니다. 그리고 U를 눌러서 2를 설정해주고 I를 누르고 3, 4, 5, 6, 7, 8, 9 그리고 0까지 눌러서 설정해주고 레이아웃에 이렇게 숫자가 매핑이 되면 바로 적용이 돼서 노트에 바로 테스트 해보면 되는데요. 지금 레이어 1번에 입력을 해놨기 때문에 맥 스위치인 상태에서 Fn키를 누른 상태로 YUI를 눌러주면 1, 2, 3 이렇게 넘버 패드를 확인할 수 있습니다. 만약에 레이어 0번에 입력했다면 Fn키 안 누른 상태로 사용할 수 있겠죠. 다음은 미디어 키인데요. 미디어 키는 0번과 3번 레이어의 맨 위에 펑션 키들의 기본으로 연결되어 있으니까 참고하시면 될 것 같고 매크로가 이제 문제인데요. 매크로는 매크로 탭에서 일일이 만들어줘야 해요. 일단 브라우저를 전체 화면으로 만든 후에 M1 매크로 0을 선택합니다. 그리고 여기 있는 레코드 녹화를 누르고 원하는 키 조합을 눌러서 녹화 그리고 중지 그리고 저장까지 이렇게 하면 매크로 0번에 커맨드 C인 복사하기 단축키가 만들어졌고 매크로 1번에 한 번 더 해보면 녹화 누르고 커맨드 V 키를 눌러서 중지, 저장 이렇게 붙여넣기 단축키를 저장해줍니다. 그리고 이 M0, M1을 왼쪽 분리 키보드에 있는 M4, M5에다가 매핑해주고 노트에 테스트해보면 복사 붙여넣기 단축키가 그대로 동작하는 걸 확인할 수 있습니다. 그리고 마지막으로 부가적인 키들 중에 맥에서 또는 윈도우에서 안 되는 키가 있으니까 할당해보고 되는지 안 되는지 바로 확인이 가능하니까 그렇게 사용해보시면 될 것 같고 비아 사용법은 여기까지고요. 다음으로 키크론 런처를 한번 볼 건데 키크론에서 직접 제작한 비아 같은 키보드 설정 프로그램이에요. 이게 올해 4월에 올라온 것 같은데 키크론 런처를 검색하시면 공식 홈페이지에서 해당 링크로 바로 접속할 수 있습니다. 사용 방법은 비아랑 거의 같고 한 가지 유용한 설정은 비아에는 전체 키를 리셋하는 기능이 없는데 키 매핑에서 리셋 레이아웃을 누르면 초기 Q11 레이아웃으로 되돌릴 수 있어요. 그렇지만 아직 그 키 레이아웃 백업이랑 복원 기능은 여기 런처에는 없고 비아에만 있으니까 참고하시면 좋을 것 같아요. 펌웨어 업데이트가 있는데 장치를 연결을 해서
해당 키보드에 맞는 펌웨어 업데이트가 있으면 바로 여기서 업데이트 할 수 있는 것으로 보이네요. 키보드 테스트는 키가 다 잘 눌리는지 확인하는 거고 뭐 그 외에 특별한 건 없는 것 같네요. 키크론에서 상세 설명도 제공하고 있으니까 참고하시면 좋을 것 같아요. 그래서 별로 어렵지 않은 키 설정이었고 오늘은 여기까지고요. 다음 영상에서 또 만나요.